నరేష్, ఈ ఫీల్డ్లో డబ్బులు ఉన్నాయి. సరిగా టైం సరిగా మనం చేసుకుంటే ఇమీడియట్గా పైన వస్తాం. సార్ ఇప్పుడు రైతులు చాలామంది కూడా మనకి పేపర్ మీద లెక్కలేసినంత ఈజీ కాదంటారు సార్ డైరీ ఫామ్ అంటే, దానిపైన మీ సమాధానం? ఈజీ కాదు, చెట్టుకి తక్కువ ఖర్చులో చేయండి, మళ్ళీ నువ్వు సంపాదిస్తే నువ్వు ఏమైనా ఎట్లయినా చేసుకో, నీ ఇష్టం అది. పాల్లో ఆమ్దాని లేదు, డైరీలో ఆమ్దాని లేదు, అట్లాంటివి ఏం లేదు, ఉన్నది సరిగా చేసుకుంటే. ముందుగా మన తెలుగు రైతన్న ఛానల్ చూస్తున్న ప్రతి ఒక్కరికి థ్యాంక్ యూ వెరీ మచ్. సార్ నమస్తే సార్. నమస్తే సార్. ఒక్కసారి మన ఫామ్, కొత్త ఫామ్ మొదలుపెట్టారు. ఇది కొత్త కాదు, ఇది 8 years నుంచి నడుస్తుంది ఫామ్. ఇది ఓకే, 8 years నుంచి నడుస్తుంది. ఇది నేను ఎస్పెషల్గా ఇక్కడ నుంచి మాకు పాలు వెళ్తాయి. ఇది ఒక ఫామ్ ఉన్నది, ఇంకొక ఫామ్ ఉన్నది, ఇంకొక ఫామ్ ఉన్నది. నేను చెప్పినా కాదు, ముందుగా నుంచి 4 ఫామ్స్ ఉన్నది. ఈ ఫామ్ నుంచి ఓన్లీ మిల్క్ సప్లై ఇక్కడ నుంచే. ఓకే ఓకే, అక్కడైతే ప్లేస్ ఫుల్ అయింది, అందుకోసం ఈ రోజు జాఫరాబాద్ ఇక్కడ దింపేయడానికి అయింది. అది కూడా మొత్తం అమ్మిపోయింది. ఒక 1 hourలో ఆ బర్రెలు వెళ్ళిపోతాయి. ఓకే ఓకే, ఇక్కడ మనమైతే బర్రెలు కూడా మేపుతున్నాం, గొర్రెలు కూడా మేపుతున్నాం ఇక్కడ. ఓకే, సెటప్ చూసుకోవచ్చు పర్సనల్గా మేము ఎట్లా చేస్తున్నామని. ఓకే, బర్రెలు ఉన్నాయి, తినడానికి గాడి కూడా మంచిది, కింద మ్యాట్స్ కూడా ఉన్నది. ఓకే, కింద మొత్తం మ్యాట్స్. ఇది హర్యానా నుంచి వచ్చింది బ్లూ. ఓకే, ఇది అయితే రబ్బర్ మ్యాట్స్ కేరళ నుంచి. కేరళ మ్యాట్స్. ఓకే, చూడండి మొత్తం ఎట్లా ఉంటాయి, ప్లేస్ కరెక్ట్గా ఉంటాయి. ఇంకా ఇది ఇక్కడ అయితే 27 బఫెలోస్ నాకు. 27. ఓకే, ఒక దున్నపోతు ఉన్నది. ఓకే, బుల్ కూడా దీంతోనే సార్? క్రాసింగ్ కూడా మనకి మొత్తం క్రాసింగ్ దీంతోనే. ఓకే, ఇది మొత్తం బర్రెలు వచ్చి నాకు ఒక లోడ్ దీంట్లో 2.5 months అవుతుంది. తర్వాత అయితే 1 month అవుతుంది. ఓకే, ఇప్పుడు ఈ బుల్తో 2.5 monthsలోనే నేను దాదాపు 12 బఫెలోస్ అయితే కట్టినాయి సార్. సక్సెస్ రేట్ ఎందుకు చెప్తాం, ఊరికే చెప్తే లేదు నరేష్ గారు. నా ఎక్స్పీరియన్స్ 30 years. నేను ఇది మేపుతున్నా అంటే నేను లాభంలో ఉన్నది అని నేను ఆ గైడెన్స్ 30 years నేను అందరికీ ఇస్తున్నా. ఓకే, సో డెఫినెట్గా ఒక్క డైరీ నిలబడాలి అంటే ఒక బుల్ ఉండాలి, ఖచ్చితంగా ఉండాలి. అదే 3 monthsలో కట్టిపియామంటే ఎందుకు అంటున్నాం, కట్టిపిస్తేనే మనకు లాభమ్స్ ఉంటాయి. మళ్ళీ బర్రె మనకు సంవత్సరంలో ఈంతే మళ్ళీ మనకు లాభంలో ఉంటాం కాదు. ఓకే, దొడ్డలు కూడా ఉంటాయి, దొడ్డలు కూడా బయటికి కట్టే ఉన్నా చూడు ఈజీగా. సో సెటప్ అయితే బాగా ఉండాలి. ఇప్పుడు చూడండి ఫ్యాన్స్ ఉన్నాయి మొత్తం. సార్ ఇప్పుడు ఈ షెడ్ ఉన్నది తీసుకున్నారా లేకపోతే మీరు వచ్చినాక వేసారా? ఈ షెడ్ నేను 8 years బిఫోర్ లీజ్కే తీసుకున్నాను. అంటే ఆల్రెడీ ఉంది. ఇది ఒక్క సైడే ఉన్నది. ఓకే, వన్ సైడ్. నేను ఇది బెడ్ కూడా వేసిన, మళ్ళీ వెనక సైడ్ కూడా నేనే చేసి. ఓకే, ఆ షెడ్ కూడా ఎక్స్ట్రా చేసినాం. ఇక్కడ రూమ్స్ కూడా కడుతున్నాం. ఇంకా దాదాపు ఇక్కడ 200 animals ది నేను షెడ్ అయితే కడుతున్నాను. ఓకే, ఓకే. సైజ్ ఎంత సార్ అందాదా? హైట్ మన పొడవు ఇది అయితే 45 ఉన్నది. 45 సార్. ఓకే, 45. ఇట్ సార్ ఈ 2 sides చేసినాం. 2 sides చేసారు. ఓకే, ఇది 11, మళ్ళీ ఇది పిల్లలు కట్టడానికి మధ్యలో కూడా కట్టే ఉన్నాం. ఓకే, పిల్లలు ఉండడానికి ఇది అంతా ఇది. ఇంకా ఇది మళ్ళీ ఇది మొత్తం వాష్ చేసిన వాటర్ పోవడానికి. మ్యాట్ ఎందుకు వేస్తామంటే ఇక్కడ చూడవచ్చు మీరు, ఇక్కడ రాయి వస్తాయి, మనం బెడ్ వేసినాక రాయి అంతా వస్తాయి. ఓకే, సో ఇది ఈ సైడ్ అయితే సాఫ్ట్ ఉంటాయి కాదు. అవును, బర్రె వేసినప్పుడు టిడ్స్ ఉంటాయి, ఏమైనా ఆగితే మళ్ళీ దానికి రిపేరింగ్ అంటే చాలా కష్టం కాదు, డైలీ పిండాలి. అక్కడ నుంచి రక్తం వెళ్తే ఉంటే అది ఇమీడియట్ గా క్యూర్ కాదు. సార్ ఇప్పుడు రైతులు చాలామంది కూడా మనకి పేపర్ మీద లెక్కలేసినంత ఈజీ కాదంటారు సార్ డైరీ ఫామ్ అంటే, దానిపైన మీ సమాధానం? ఈజీ కాదు. ఎందుకు ఈజీ కాదు అంటే, నువ్వు బర్రెలు తీసుకొచ్చిన తర్వాత మేతలు దానా సరిగా తినిపించలేకుంటే ఎక్కడ అవుతాయి నీ సంసారం? ఎప్పుడైనా మనం ముందుగా నుంచి చెప్తున్నాం 200 rupees అయితే మనకు ఎక్స్పెన్స్ చేయాలి అవుతాయి, 100% చేయాలి అవుతాయి. ఓకే, ఇప్పుడు ఈ సెటప్కి ఇది దానాలు చూడండి, మొత్తం దానాల సంచి ఇక్కడ ఉన్నది. ఓకే, స్టాక్ ఉంటాయి నెల దాకా. ఓకే, ఓకే, నెల ముందుగానే అయిపోయిన ముందుగానే మళ్ళీ ఆర్డర్ ప్లేస్ చేస్తాం. ఓకే, అర్థమైంది. దానా ఉండాలి, ఇది తిండి ఉంటేనే మనకు లాభం. ఇక్కడ మీరు ఈజీ తీసుకుంటే మళ్ళీ లాభంలో లేదు. ఓకే, ఓకే. మా షెడ్యూల్ అయితే బిజీ ఉన్నది అంతా. చూస్తే మొత్తం CCTV కెమెరాస్ ఉన్నాయి. ఓకే, ఇది మొత్తం సౌండ్ తోనే ఉంటాయి. అవును. ఓకే, పని మనుషులకు కూడా మరి వాళ్ళు ఏం చేస్తున్నారు, వాళ్ళు ఏం మాట్లాడుతున్నారు, బర్రెలు ఎట్లా ఉన్నది, నిలబడే ఉన్నది, పనుకొనే ఉన్నది, లేకుంటే ఎవరైనా వచ్చి డిస్టర్బ్ చేస్తున్నారు, ఏమైనా ఇక్కడ డిస్టర్బెన్స్ ఉండకూడదు అని మా అమ్మడానికి ప్లేస్లో ఈ బర్రెలు ఉంచాం. ఎందుకు అంటే పండుకున్నాయి, తిని పండుకున్నాయి, నీళ్ళు తాగి పండుకున్నాయి. సో రెస్ట్ తీసుకొని మళ్ళీ పైన లేచి మళ్ళీ లోపల నుంచి తీసి మళ్ళీ తింటే అది మనకు పాలు రెడీ అవుతాయి. ఓకే, సో ఎవరైనా వచ్చి డిస్టర్బ్ చేస్తే ఉంటే పాలకి కొంచెం పైన కింద అయిపోతాయి.
ఓకే. ఇక్కడ ఇంత క్లీన్ ఉన్నది, ఒక దోమలు లేదు, ఒక ఈగలు లేదు. అందుకోసం పాలకి కూడా ఇవ్వడానికి ఏం లేదు, అందరూ హాయిగా ఉన్నది. టేల్స్ కూడా చూడొచ్చు, ఇట్లా దోమలు చేస్తే ఉంటాయి. సో ఆ డిస్టర్బెన్స్ కూడా ప్రాబ్లమే కాదు. సార్ ఇంత షెడ్ మనం కట్టుకోవాలంటే ఎంత ఖర్చు అయ్యింది సార్ ఇప్పుడు ఈ రోజుల్లో? సార్ స్టార్టింగ్ ఎవరైనా వస్తున్నానంటే దానికి తక్కువనే చేయండి, తక్కువ డబ్బులు వచ్చిన తర్వాతనే పైన వెళ్ళడానికి చూడండి. ముందుగా డబ్బులు ఇక్కడే ఎక్కువ వేసుకుంటే మళ్ళీ లాభం రాదు. మనం లాస్ట్ టైం కూడా చెప్పినాం, లాస్ట్ వీడియోలో కూడా చెప్పినాం, షెడ్కి తక్కువ ఖర్చులో చేయండి, మళ్ళీ నువ్వు సంపాదిస్తే నువ్వు ఏమైనా ఎట్లయినా చేసుకో, మీ ఇష్టం అది. ఇప్పుడు ప్రజెంట్ అయితే మీ దగ్గర భూమి ఉంటే మీరు కట్టవచ్చు, మీ సొంతం డబ్బులు ఉంటాయి, మీ సొంతం ప్లేస్లో అయితే. లీజ్ ప్లేస్లో అయితే కొంచెం తక్కువనే చేసి, లేకుంటే లీజ్ ప్లేస్ ఎక్కడైనా తీసుకుంటే డైరీ షెడ్ ఉంటేనే తీసుకుంటే బాగా ఉంటాయి, మీ డబ్బులు వెళ్ళదు దాంట్లో. ఓకే. సో మనకు ఎంత వాల్యూమ్లో డబ్బులు బర్రెలు కొనడానికి ఉంటే అదే బాగా. ఓకే సార్, ఎన్ని లీటర్లు అవుతున్నాయి సార్ ఇప్పుడు ప్రజెంట్ పర్ డే? ఇది 27 బెఫెల్లోస్లో నాకు దాదాపు మార్నింగ్ ఈవినింగ్ కలిపి ఇప్పుడైతే 380 లీటర్స్ దాకా అవుతుంది. 380 లీటర్స్. మొత్తం 27 కూడా మిల్కింగ్ ఉన్నాయి సార్? మొత్తం మిల్కింగ్ మిల్కింగ్ వ్యవస్థలో. ఓకే. అంటే దానా ఇట్లా అంతా కూడా రోజు రెగ్యులర్గా కంటిన్యూస్గా ఎంత నాకు అయితే 350 నుంచి 400 ఖర్చు మంచిగా తినిపిస్తాను నేను. పాలు ఇచ్చే లేదు అని కూడా నేను ఆలోచించాను, ఏం తినిపించాలి, 100% తినిపించాలి. వాళ్ళు తింటేనే మనకు పాలు వస్తాయి. ఇక్కడ ఈ సైడ్లోనే ఉన్నది పాలు. ఎంత మంచిగా తిండి వస్తే ఇట్లా చేస్తే అది దాని కింద పాలు రెడీ అవుతాయి. ఓకే. ఇప్పుడు మొత్తం ప్రెగ్నెంట్ అయిపోతాయి దాదాపు ఒక నెలలో. మొత్తం ఇది 27 బెఫెల్లోస్ అయితే ప్రెగ్నెంట్ అయిపోతాయి, నా డబ్బులు నాకు సేఫ్ అయిపోతాయి, పాల్లో ఆమ్దాని కూడా వస్తాయి. ఇది 27 బెఫెల్లోస్లో నాకు ఇప్పుడు అయితే 2,80,000 దాకా నాకు మిగులుతుంది పాలు అమ్మిన తర్వాత, అంత తినిపించిన తర్వాత కూడా. ఓకే. నెలకి ప్రాక్టికల్గా నెలకి పాల్లో ఆమ్దాని లేదు, డైరీలో ఆమ్దాని లేదు, అట్లాంటివి ఏం లేదు. ఉన్నది సరిగా చేసుకుంటే. నేను తినిపించడానికి నాకు బాధ ఉండదు, అందుకోసం నాకు పాలు వస్తాయి. తినిపించడానికి బాధ పడితే అరే 200 రూపీస్ ఖర్చు అవుతుంది దానికి, ఎందుకు అంత వేయాలి, తక్కువ ఇస్తామంటే ఆ తక్కువనే వస్తాయి కింద. నువ్వు ఎంత మంచిగా తెస్తే అంతనే బలంలో ఉంటాయి, అంతనే పాలు ఇస్తే ఉంటాయి. ఆహారం మంచిగా ఇస్తేనే పాలు వచ్చేది మనకు. బుల్ గురించి ఒకసారి చెప్పండి సార్, ఎక్కడ హర్యానాలో ఏ ప్లేస్లో తీసుకున్నారు? ఇది హర్యానా నుంచి లాస్ట్ 15 డేస్ ముందుగానే వచ్చింది ఇది. ఓకే. 2 పల్లెలు వేసే ఉన్నది. ఓకే. మొత్తం ఇయంగే ఉన్నది కానీ మంచి క్రిటికటీ మంచి ఉన్నది. ఇది మదర్ మిల్కింగ్ చూసుకుంటే 18 to 20 లీటర్స్ ఆ రేంజ్లో ఉన్నది. ఓకే. 18 to 20 లీటర్స్. ఎంత పడింది సార్ అప్పుడు మనకి కొనుగోలు చేసినప్పుడు? ఇప్పుడు నేను ఇక్కడ మనకు మొత్తం ఖర్చులతో 1,50,000 పడింది. 1,50,000కి ఇక్కడ దిగింది మొత్తం ఖర్చులతో సహా. ఓకే. ఇప్పుడు ఈ బుల్ ఉండడం వల్ల మనకి ఇంత క్రాసింగ్ ఏ టైంలో ఎదకొచ్చేది కూడా బర్రెలు ఎంత అనేది బుల్ ఉండాలి కంపల్సరీగా. బుల్ ఉంటేనే మళ్ళీ కట్పిస్తేనే మనకు లాభంలో వస్తాం. ఒక ఎగ్జాంపుల్గా ఈ బర్రె ఉన్నది అనుకో, 1,20,000 అయిపోయింది మనకు. ఇది కడితేనే మళ్ళీ 25,000 నాకు నిలబడే ఉన్నది కాదు, మళ్ళీ వచ్చే కాలంలో ఇంక్రీజ్ అవుతుంది కాదు, ప్రైస్ తగ్గలేదు. మళ్ళీ గీతలో 130 కూడా నేను అమ్మవచ్చు దీనికి. కానీ నేను కట్పియలేదు అనుకో, కట్టుకోలోకి వేయాలి, వాడు 40,000 ఇస్తాడు. అర్థమైంది కాదు. కట్పిస్తే నీ పైసలు నిలబడింది, కట్పిజే లేకుంటే మళ్ళీ నీకు మైనస్ అయిపోతుంది. ఏ డాక్టర్ కూడా టైంకు రాదు. ఈదగు వచ్చింది అనుకో 24 అవర్స్ ఈదగు ఉంటాయి, 12 అవర్స్లో ఎక్కిస్తే బాగా ఉంటాయి. ఓకే. ఈ దొనపోతూ ఒక్కసారి ఎక్కినా అనుకో ఆ డేలో 3-4 టైమ్స్ మనం ఎక్కియచ్చు దానికి. ఓకే. సో న్యాచురల్గా చేస్తే సక్సెస్ రేట్ మంచిగా ఉన్నది. న్యాచురల్ లేకుంటే డాక్టర్ టైంకు రాలేదు, ఆయన ఇన్ఫర్మేషన్ ఇచ్చిన సరిగా ప్లేస్లో వెళ్ళేది లేదు అని చెప్పలేం. మళ్ళీ 21 రోజు తర్వాత తెలుస్తుంది ఎరి కట్టింది లేదు అనుకో. లేకుంటే అనుభవం లేకుంటే రైతులు ఏమనుకుంటాడు అంటే ఆ డాక్టర్ వచ్చి వేసేసినాడు కాదు, నిలబడి ఉన్నది అనుకుంటాడు. మళ్ళీ 5-6 మంత్స్ తర్వాత చెక్ చేస్తే ఏముండదు లోపల. అర్థమైంది. సో డెఫినెట్లీ బుల్ ఉంటేనే మనకు లాభం. और ఈదాకు వచ్చే ముందుగా సిగ్నల్స్ కూడా ఉంటాయి. ఓకే, అవి ఎట్లా ఉంటాయి? అవి అది వెనక నుంచి స్పెమ్ లాగా జారుతూ ఉంటాయి. ఓకే ఓకే, అట్లా వస్తున్నప్పుడు మనకి ఎదకు వస్తుందని తెలిసిపోతుంది. మొత్తం 4 సార్లు మనం చేపేలాగా అయిపోతాయి. ఓకే, చేపేలాగా టైట్ ఉంటాయి, టైట్ అయితే ఉంటాయి. సో అక్కడ 2-3 డేస్లో ఆ సిగ్నల్స్ ఉంటాయి దీనికి వచ్చేయడానికి. ఓకే, బుల్ ఉంటే నువ్వు వదిలేసిన అనుకో స్మెల్కి నిలబడతాయి. డైరెక్ట్ మనకు అది తెలుసుకొని మార్నింగ్ క్లీన్ అయితే ఇడిచేస్తే మొత్తం తిరిగి ఎక్కడ ఏ బరే ఇదగున్నది అక్కడే నిలబడతాయి. అప్పుడు నీకు తెలుస్తాయి అరే భాయ్ ఇదగు వచ్చేసి నువ్వు బయటికి తీసుకురావచ్చు.
నరేష్, ఈ ఫీల్డ్లో డబ్బులు ఉన్నాయి. సరిగా టైం సరిగా మనం చేసుకుంటే ఇమీడియట్గా పైన వస్తాం. అదే తప్పు చేస్తే లాస్లో కూడా వెళ్ళిపోతాం. మెయింటెనెన్స్ ఉండాలి, సరిగా తిండి ఉండాలి, సరిగా బ్రీడ్ తీసుకోవాలి. బ్రీడ్ తీసుకోలేకుంటే ఇదే నాకు 8 months దాకా పాలు డౌన్ కాదు. సో నాకు అయితే ఈ బర్రెలు అయితే నాకు 4-5 monthsలో ఫ్రీ అయిపోతాయి. అర్థమైంది కాదు, ఫ్రీ అయిపోతాయి. మాకు హైదరాబాద్లో కౌంటర్స్ ఉన్నాయి. కౌంటర్స్లో అయితే మా సొంతం మా బ్రాండ్ ఉన్నది. ఓకే, చూడండి, ఈ 1/2 లీటర్ ప్యాకెట్. ఓకే, మజర్ డైరీ. అవును, మన దగ్గర మిల్క్ ఉన్నది, కర్డ్ ఉన్నది, ఘీ ఉన్నది, పనీర్ ఉన్నది, మలై ఉన్నది, లస్సీ ఉన్నది. ఇది 500 ml. ఓకే, మన బ్రాండ్. మన బ్రాండ్ ఎందుకు అంటే బ్రాండ్ ఎందుకు చేయాలి అంటే ఇట్లాంటి వైట్స్ ప్యాకెట్ ఉంటే ఇట్లాంటి వైట్ ప్యాకెట్ ఉంటే నువ్వు పని మనిషి పెడతావు, వాడు ఇంటికి పోయి రాట్లో వేస్తాడు. నీతో ఏమైనా గొడవ అయితే ఈ ప్యాకెట్ ఎక్కడి నుంచి తెచ్చుకోవచ్చు. అవును, అంతే, వాడు సపరేట్ తెచ్చి కూడా వేసుకోవచ్చు. అవును, కానీ ఇది బ్రాండ్ ఉంటే ఈ ప్యాకెట్ వెళ్ళలేదు అనుకో ఆ రోజు, ఇది తీసుకుపోయిండే నీ డైరీతోనే రాలేదు, మాకు ఆ ప్యాకెట్ ప్రింటరీ కావాలంటారు. అవును, అర్థమైంది. సో ఇది జాగ్రత్తలు తీసుకోవాలి బిజినెస్ లో. అంటే కొంచెం రూపాయి ఎక్కువ వెళ్ళింది అనుకో దీనికి, ప్రింటింగ్ కి, దీనికి కొంచెం రూపాయి తక్కువ అయింది, కానీ నువ్వు నీ కస్టమర్స్ కి బేస్ కి ఇది సేఫ్ కాదు. నువ్వు రాత వెళ్తుంది 100 లీటర్స్ వెళ్తుంది, 200 లీటర్స్ అంటుంది, 50 వెళ్తుంది అనుకో. ఇది ఉంటే ఎక్కడి నుంచి వాడు తెచ్చి మనదే అని ఇవ్వచ్చు, వాడు డబ్బులు తీసుకోవచ్చు. నీకు తెలియదు ఏ ఇంటిలో పోస్తున్నాడని. సో ఇట్లాంటివి ఉంటే ఆ జాగ్రత్తలు. ఓకే, ఇది చిన్న ఫ్రిడ్జ్ 6500కి వచ్చింది. ఓకే, ఇది నేను వైట్ ప్యాకెట్ ఎందుకు ఉన్నది, నీళ్ళే ఉన్నది దీంట్లో, వాటర్. ఇది ఐస్ అయిపోయింది. ఓకే, పాలు పిండినప్పుడు ఏం చేస్తామంటే ఇట్లా వేసేస్తాం. ఓకే, ఇట్లా వేసేస్తాం. వేసిన తర్వాత పాలు పిండి బకెట్ నుంచి వాళ్ళు ఇక్కడ పోస్తాడు. వస్తే ఆ టెంపరేచర్ కూల్ చేస్తాయి. ఓకే, ఓకే, అది వేడి ఉంటే ఇది మూత వేసిన తర్వాత 3 hours పడతాయి, 2 hours పడతాయి మనకు ప్లేస్ కు వెళ్ళడానికి. సో ఇది చిల్డ్ అయిపోయింది అనుకో, పాలు నిలబడతాయి 6 hours 7 hours నిలబడతాయి. ఓకే, ఓకే, చిల్ చేస్తే. అదే వేడిగా ఉంటే ఆ టెంపరేచర్కి వెళ్తే వాసన రావచ్చు, ఇమీడియట్ గా పలిగిపోవచ్చు. ఓకే, ఓకే, ఇలా జరగకుండా ఇలాంటి జాగ్రత్తలు తీసుకోవాలి. ఓకే, కొన్ని జాగ్రత్తలు ఉంటాయి చేసుకోవడానికి. కొన్ని జాగ్రత్తలు చేసుకుంటేనే మనకు ఈజీగా మనం పైన వస్తాం. ఓకే, ఓకే సార్. ఇప్పుడు దానా విషయానికి వస్తే ఏ దానా ఇస్తారు? అదే ఇస్తాను నేను ఏం చెప్తున్నా అదే ఇస్తా. పత్తి చెక్క, కంది పొట్టు, గోధుమల పొట్టు, అంటే 3 దానాలే. ఎక్కువ చేయను, ఇది వేస్తా అది వేస్తా కాదు. పాలు దీంట్లోనే ఉన్నది, పాలు మంచిగా దీంట్లోనే వస్తాయి, సమానంగా ఉంటాయి. అర్థమైంది, సమానంగానే వస్తాయి పాలు. అందుకోసం ఇట్లాంటివి చేసుకుంటే బాగా ఉంటాయి. నాకు ఈ సెటప్కి ఏం అవసరం ఉంది, సొంతం ఇంటి దగ్గర నేను ఏం అమ్మను. గోడలు చూడండి కలర్, పైన కూడా చూడండి అది కూడా కలర్ చేసి ఉన్నది. ఫ్యాన్స్ కూడా చూడండి. మనం ఉండే ప్లేస్కు బెడ్రూమ్ ఎట్లా ఉంటాయి, ఇట్లా బెడ్రూమ్ వాళ్ళు కూడా చేసి ఇచ్చేసింది. వాడు సంతోషంగా ఉంటే దీంతో మన ఇంటి నడుస్తుంది. జాగ్రత్తల్లో మంచిగా ప్లేస్ చేస్తూనే మనం బాగా పడతాం. ఆ కాన్సెప్ట్ అయితే 100% ఉన్నది.